ห้อยไว้ก็ได้ ห้อยไว้ก็ ลงมาเลย เรียกเอาบัด ร้านซุมไปมัดตัวนี้เลย โอ้ย อยากกินลาบงัวเนาะ เห็นอันนี้ บักตาลเนี่ย มึงเอิ้นบักเขต มันตายสิ อายุหลายยังบ่ได้คิดว่าสิเบาบางเท่าละ โอ้ เดือนหนึ่งแล้วเด้ กินซี้นฮะ มื้อนั้นไปงานนี่แม่ วันเกิดเราก็บ่ได้กิน ไปยังบ่ได้กิน กินสุกกันนั่นน่ะ บ่ได้กินดิบเด้ ว่าพักท้องมัน ควรอายุหลายก็ควรกินแบบให้มันสะอาดสะอาดเลยนะ ก่อนสิตายบ่ฮู้โต คำว่าอายุหลายนี่เครียดก็ว่าตายเลยพี่น้อง ลูกก็ยังน้อยนะ ไปก็ลูกก็ซ้ำกัน คนบักเขต ก่อนสิตายบ่ กูอีกว่าสมองเจ้าของซ้ำเด็กน้อย 6 ขวบ 7 ขวบ เออ บักอันนี้เลิศ เลิศ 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 แม่นสมองมึงซ้ำอีลิงกังนั่นล่ะ บักตาครับ เช็ดเท้าเนี่ย เออ เออ ใครอยู่มึงฮู้จักสันดาน มึงฮู้จักกันบ้าน สมองมึงซ้ำนั่น เออ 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 อันนี้กูเห็นดีเห็นงามอยู่ว่ามึงบอกความจริง เอาเงินอีกแม่ล่ะ เอาเงินไปเซ็นบ่ ไปเซ็นเขามาบ่ ซี้นแห้งน่ะ ปิ้วปิ้วปิ้วแม่ครับ จบพี่น้อง แต่ตอนเฮ็ดคลิปตอนนี้ก็อยู่สองคนกับลูกพี่น้อง สาวมันไปซักผ้า เพิ่นไปซักผ้าบ้านคนใหญ่กับแม่มน เพิ่นแม่มนเด้งมัน คนเทิงน้องมนต์น่ะไปนำกัน แล้วข้อยก็สิเฮ็ดคลิปไปเมื่อเช้านี่เนาะ ก็คอมเมนต์มาให้กำลังใจหลายผู้หลายคนพี่น้องกัน ร้อยพ่อพันแม่หลายความคิดเนาะ เฮาห้ามความคิดเพิ่นบ่ได้เนาะพี่น้อง กดเนาะพี่น้อง ข้อยบ่ได้โกรธบ่ได้เกลียดเด้อพี่น้อง แต่ข้อยมาตอบความคิดของเพิ่นก็ไป ว่าสมองมึงซ้ำอีลิงกังนี่แหละ บักสันดานหมา แต่ว่าความคิดเฮาสิเฮ็ดตามความคิดเพิ่นบ่ได้พี่น้อง ทุกสิ่งทุกอย่าง กูว่ามึงบ่ปกติอีหลีตา ตอนนี้ กูเข้าใจอยู่ เอา เอาความจริง สถานการณ์อยู่ไทยเขาก็บอกไปแล้วว่า ทางบ้านก็เช่า โน่นนี่นั่น กูเข้าใจแล้ว เออ อ่ะ เฮาก็บ่ได้มีแนวดีๆ มึงเว้าโลด กูคือสิจังซั่นล่ะ อันนี้ก็มีส่วนหนึ่งที่พากันมาอยู่ลาว ซอยข่อยหน่อยครับพี่น้อง มาไทย โอ้ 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 สมองซ้ำอีลิงอีหลี บักสันดานห่าเอ้ย ที่แรกกูฟังพี่บ้าเว้าตัวนี้นะ เดือน ปีหน้าข่อยก็สู้ใหม่ ครอบครัวบ่ข่อยมันอยู่ในช่วง มันเกี่ยวนำในโตเขาพี่น้อง แล้วก็อีกเรื่องนี้พี่น้องบัดนี้ อีกเรื่องนี้ก็ข่อยว่าซะ จากขี้เมาก็มาบ่โดนพี่น้อง อยากเว้าใส่ข่อยกับน้องมนต์ เพิ่นว่าจังซี้ เพิ่นนั่นว่า เด็กจะ 6 ถึง 7 ขวบแล้วเนาะ ก็ยังยกมือไหว้ไม่เป็น เรียนก็ไม่รู้จะได้ขึ้น ป.1 โอ้ย บักสมองหมาเอ้ย คือว่ามึงบ่มีปัญญาสมองมีอิหยังเนาะ ต่อให้เรียน มึงคือว่าสมอง คือว่าคนบ่มีอันอิหยังสู สมองคือบ่คิดวิสัยเลย โอ้ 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 กูเป็น เออ กูบ่เคยพ้อนี่แหละ ขึ้นอยู่กับคุณครูต้องการให้เขาเข้าใจที่แท้จริง คุณครูว่า เออ น้องเขาเข้าใจสื่อสารได้ เรียนได้ เขาก็พอใจ ต่อให้น้องเขาสีซ่า คุณครูก็บ่เป็นหยัง เออ แต่เจ้าก็รู้ต้องรู้ว่าลูกเขาเป็นแบบนี้ แต่กี้เขาว่าเขาเคยบอกเจ้า สงสัยเราสั่งมาใหม่ เราสิถามแบบเดิมๆ อยู่แล้วพี่น้อง ถามแบบเก่าๆ พอดีมั่ว สมองมึงก็ตอบอันเก่าๆ เรื่องเก่าๆ เรื่องสมองปัญญาอ่อนนะ บักเปรตนี่เอ้ย คือว่ามึงบ่มีสมองนี่นะ บักสันดานหมาเอ้ย ถ้าแม่นเจ้าเปิดใจกว้างนะ เจ้ารู้ว่าลูกเขาเป็นแบบนี้เนาะพี่น้องเนาะ โอ้ย บักอันห่า บักเปรตลูกมึง มึงสิมาเว้าสู่เขาเจ้าฟังเฮ็ดหยัง มึงบ่ต้องมาเว้าให้เขาเจ้าเข้าใจดอก บักสันดาน ไป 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 หนีไปโรงงาน ลุกไปเถอะ บักตาบ อันนั้นคือ